తుమ్మినా దగ్గినా మూత్రం కారడం, బాత్రూంకి వెళ్లేలోపే బట్టలు తడవడం ఎందుకు జరుగుతుంది? కొందరిలో తుమ్మినా, దగ్గినా, ఎక్కువసేపు కూర్చొని లేచినా, బరువైన వస్తువు లేపినా తెలియకుండానే మూత్రం లీక్ అవుతుంది. ఇంకొందరిలో బాత్రూంకి వెళ్లేలోపే బట్టలు తడుస్తూ ఉంటాయి. స్త్రీలలో నార్మల్ డెలివరీలు, స్త్రీ పురుషుల్లో బరువు పెరగడం, నియంత్రణలో లేని షుగర్, ఇన్ఫెక్షన్లతో పొత్తి కడుపు కింది కండరాలు బలహీనమై ఇలా జరుగుతుందని యూరాలజిస్ట్ సంయుక్త తెలిపారు. పెల్విక్ వ్యాయామాలతో 85% మందిలో సమస్య తగ్గుతుందన్నారు.